านพระครูสุนันทวกิจ ปาจาวบ้านญาติมิตรไปเซาะหาฮอยเท้า แต่ก่อนนี่บ่มีนะครับเน่อ เจ้า พระน้อยป่าแดงออกในธรรมนะพระเจ้า ส่วนพระฮอยเท้าใผตึงบ่เกยหัน ครูบานำศรัทธาจากอำเภอแม่พริก เข้าป่าตึงบ่ปิ๊กเซาะหาหลายวัน ครั้งตี้นึ่ง ตี้สองยังบ่หัน ครั้งตี้สามได้หันฮอยพระบาท หนตางไปก็ตึงยากนักหนา ฝนตกก็ลงมาน้ำไหลหลาดหลาด หน้านี้ต้องระวังบ่มีความประมาท ก่อนว่าพลั้งพลาดจะตกดอยเหวใหญ่